เบิ่งติล่ะ เห็ดหยังออกนี่ เห็ดหยังออก ผ้าลายจานพาน เห็ดเข้าไข่บ่ เห็ดหยังวะ สวัสดีค่ะ สวัสดีมื้อเดียว สวัสดีพี่น้องเอฟซี ช่องสาวน้อยบ้านผือหาของป่าเด้อค่ะพี่น้อง เข้าป่าคือเก่าล่ะค่ะ มาสำรวจเรื่อยๆ นะคะ มื้อนี้เห็นเขาขายเห็ดเข้าไข่ค่อนข้างหลายพี่น้องในตลาดเห็ดเนาะค่ะเนาะ หนุ่ยก็เลย ตอนแรกว่าสิบ่เข้าแหละ ตัดสินใจเปลี่ยนใจใหม่ เข้าพี่น้อง ไป มาเบิ่งว่าสิหมานบ่หมาน ดอกแรก แหกหมาน กำลังตูมนำ โอ้ อย่างใหญ่อย่างงาม งามงาม ดอกสอง งามคือกันเด้อพี่น้อง ขาวดิน พี่น้อง ได้เห็ดใดก็เอาเห็ดนั่นแหละค่ะ เห็ดเผิ้งเข้ากำ เห็ดเผิ้งดำพี่น้องนี่ เออ นี่ กำลังเป็น พุ้น ในตอน่ะ กำลังเป็นจีๆ อยู่ขึ้นมาเลย เก็บก่อน แซ่บเด้อนี่ แกงหวาน ตัวนี้เฮาสิจ่งไว้ก่อน นี่ หนึ่งไข่ หนึ่งดอก โอ้ ดำ เข้าละหมาก เห็นเห็ดตัวนี้แล้วก็คือฮอดลุงเด้อพี่น้อง ลุงกับป้าลาวเอิ้นเห็ดตัวนี้ว่าเห็ดไข่เจียวเด้อค่ะ มันก็คือไข่เจียวอีหลีแหละ อุ้ย มันนุ่มเด้ ถ้าแม่นกินได้นี่ก็คือสิบ่ย่างในดงนี่ จักคนมาแต่ทางใดพี่น้อง คนบักหลายเลย ว่าได้เก็บนำเขาอยู่นี่ สิได้พอป่นบ่ดอกมื้อนี้ เพราะว่าหมานไผหมานมัน คนอย่างหลายเลยพี่น้องในดง อ๋อ เห็นรถมอไซค์จอดอยู่ได นั่นเห็นบ่ หนุ่ยได้อีกแล้วดอกหนึ่ง อุ้ย แสดงว่าเขาบ่ได้มาฮอดพี้ โอ้ย หมานหมาน หมานเด้อหนุ่ย หมานกว่าหมู่เขาเด้อหนุ่ย มึงอะ ดอกนี้คุ เอา หมานไผหมานมันอีหลีตู้นี่ นี่ เอาตัวนี้ดีกว่า ตัวนี้ดีกว่า เอา ดอกนี้ล่ะ ดอกนี้ก็เอา นาน เห็นบอก ยังบอกว่าหมานไผหมานมัน เดี๋ยว ถ่ายรูปก่อน ถ่ายรูปไว้ นี่ หนึ่งดอกพี่น้อง พี่น้อง หมานไผหมานมันอีหลี นี่ เห็นบ่นี่ ว้าด คนเต็มดงเว้ย บ่มีไผมาเห็น ว้าด อีหนุ่ยหมานกว่าหมู่บ่นี่คือ อวยเจ้าของเนี่ยพี่น้อง เห็นบ่ ได้หลายละได้ ไปอีก ไปอีก ดอกหนึ่ง มีแต่ไข่ นี่อีกดอกหนึ่ง โอ้ ขาใหญ่ ขาใหญ่นำเด้อพี่น้องนี่ อันนี้ก็ยืนเถลออยู่โตเดียว อยู่ดอกเดียว พี่น้อง เห็นอีกแล้ว เห็นอีกแล้ว บ่ตั้งบ่ได้ คนหลาย นี่ พี่น้อง ตายหนึ่ง เหลืองแล้ว เหลืองแล้วในกระตา ไง บ่พลาด เก็บแต้มได้ตลอด เฮ้อ ดอกนี้ก็สวย ไปป่น หนึ่งดอก หนึ่งจุ่ม แต่สิบ่หมาน ได้อีกแล้วไข่หนึ่ง ต้นไม้ใหญ่ โอ้ บ่งาม หนึ่งดอก สวยๆ เลย ดอกนี้ใหญ่กว่าหมู่ อุ้ย ยังดีอยู่เลย เอาหากออก เออ หนึ่งดอก อยู่ในหลุม โอ้ ยังดีอยู่ ดอกนี้ยังงามกว่า อุ้ย ทองสวย ไปต่อ ดอกนี้ อู้ งามคือกัน นี่ ดอกหนึ่ง สวยๆ คนแหน่กะหมาน คนแหน่กะบ่หมานอยู่พี่น้อง ดอกหนึ่ง อุ้ย ขาตัน เสียงคน เกือบบ่รอด ย่างวนสองรอบจังเห็น พี่น้อง ฮอดบ้านแล้วพี่น้องเอ้ย ขัดเห็ด หลังจากขัดเรียบร้อยนะคะ ขั้นตอนต่อไปก็คือการล้าง ได้อยู่ ล้าง เปิดอีกรอบแล้วเด้อค่ะ ไปพี่น้อง สำหรับ เข้าป่าผักสาบ ออเดอร์ผักสาบ เปิดออเดอร์อีกรอบหนึ่งแล้วเด้อค่ะ สำหรับหน่วยปลูกผักสาบ กำลังเป็นหน่วยงามๆ ผู้จัดการนี่กำลังเป็นหน่วยเด้อค่ะ เบิ่งค่ะพี่น้อง นี่ เห็นบ่ มีแต่ลูกใหญ่ๆ บ่แม่นธรรมดาเด้อค่ะ ลูกงามๆทั้งนั้นเลย ผักสาบนี่เอาไป เฮ็ดได้หลายอย่าง เอาไปพี่น้อง แจ่วป่น ต้มแจ่วป่น แต่เฮาสิเอาไปดัดแปลง แต่หลักๆแล้วคนสอบเอาไปต้ม จิ้มน้ำพริกค่ะ โอ้ย บ่อยากกิน เก็บหน่วยไปแน่ล่ะ ชนิดละค่ะ น้ำพริกกะปิ น้ำพริกปลาแดก น้ำพริกปลาทู ได้เบิดเลยค่ะพี่น้อง เบิ่งค่ะ ต้นก็มีเด้อค่ะ ที่สำคัญนะ หนุ่ยมีต้นพันธุ์ขายนำเด้อค่ะ นี่คือต้นพันธุ์สำหรับคนที่ว่าอยากปลูกเอง ขายบ่แพงพี่น้อง ใครสนใจก็ทักสอบถามมา ก็มีเด้อพี่น้อง เดี๋ยวหนุ่ยสิให้เบอร์เฟซเบอร์ไลน์ไว้นะคะ นี่ค่ะ มีแต่ต้นผักสาบ ก็ถือว่าเป็น ผักสาบนี่ต้นกำเนิดมาจากป่าเด้อพี่น้อง ผักสาบพันธุ์ทวายนะคะ ผู้เพิ่น ถือว่าเป็นพืชเศรษฐกิจอย่างหนึ่งของบ้านผือล่ะค่ะ ตอนนี้ พี่เกษตรกร สวนใดก็จะมีผักสาบ อยู่เฮือนหนุ่ยก็มีค่ะ จักเล่าเด้อค่ะ เฮือนหนุ่ยก็มี แต่ว่าพายุมาวังหันมันหมูบลงเบิดพี่น้อง อันนี้มันเป็น ก็เลยตัดเครือมัน เป็นจากป่า ตอนนี้กำลังทำสาวมัน คำว่าทำสาวก็คือ ขยาย ให้มันขึ้นใหม่ ไผอยาก ในสวนเจ้าของบ่มี ตอนนี้กำลังทำสาวอยู่นะคะ เบิ่งพี่น้อง มีแต่ผักสาบแหละนี่ ถือว่าเป็นพืชที่สร้างรายได้ให้คนบ้านผือ เบิ่ง กำลังเป็น เขาเอิ้นหยังนะ กำลังเป็นไข่หน่อยๆเต็มเลย กำลังเป็นหน่วยหลาย สวนนี่ถือว่าออกหน่วยน้อยอยู่ได้นี่ สวนอื่นๆนี่ เอ้ย ห้อยระโยงระยาง คือหน่วยปิงปองนี่พี่น้อง เป็นตาเบิ่ง เป็นตาเบิ่ง ใผสนใจก็ติดต่อมาทางสาวหนุ่ยเด้อค่ะ ถ้าต้องการกินหน่วยมัน เปิดรับออเดอร์แล้วเด้อค่ะ มาซอยซื้อแหน่พี่น้องเอ้ย นี่ตั้งแต่เลิกเรียนมานี่หมดกี่บาทละ อันนี้อะไรอะ เหรียญทอง แล้วเสื้อทำไมเลอะเทอะแบบนั้นน่ะ ไม่สบาย เสื้อสีเรียกว่าแอปเปิ้ล แล้วก็รอก็ส้ม อ๋อ คุณครูให้ระบายสี งานคุณดาราจัง มันต้องระบายเสื้อตัวเองด้วยเหรอ ทำอะไรเจอคุณดารางานคุณดาราจัง เหนื่อยหลาย หมดกี่บาทแล้วอะลูก 5 บาท 5 บาทที่ไหน ทิ้งขยะถูกที่ไหมน่ะ คลิปนี้ก็สิจบลงไปนำกับข้าวแลงนี่แหละค่ะพี่น้อง มาค่ะ กินข้าวแลงนำกัน ขอบคุณที่ติดตามรับชมนะคะ ต้มปลานิลพี่น้อง แจกจ่ายกันทั่วทุกบ้านเลยมื้อนี้ พ้อกันใหม่คลิปหน้าค่ะ สำหรับคลิปนี้ขอบคุณที่ติดตามรับชมนะคะ ขอบคุณทุกๆกำลังใจ ขอบคุณเสมอล่ะค่ะพี่น้อง มาค่ะ กินข้าวตักข้าวมา พ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ